మీ అమ్మని ఎన్నిసార్లు కొట్టినా? చాలా సార్లు కొట్టినా. నేను ఎప్పుడైనా కొట్టినానా? కొట్టేదాకా తెచ్చుకో. వస్తుందిరా నాన్న. హ్యాపీ బర్త్డే అమ్మా. థ్యాంక్ యూ. ఇదిగో. హ్యాపీ బర్త్డే వసుంధరా. థ్యాంక్ యూ. నందితమ్మ, నన్ను ఆశీర్వదించండి. హ్యాపీ బర్త్డే అమ్మా. థ్యాంక్ యూ. హ్యాపీ బర్త్డే వసుంధరా. థ్యాంక్ యూ. Happy birthday to you. Happy birthday to you. Happy birthday to dear Vasundhara. Happy birthday to my dear Vasundhara. Many more happy returns of the day. Happy birthday. పార్టీ స్టార్ట్ చేద్దామా? పెళ్ళాం. అటెన్షన్ ఎవ్రీబడి, అటెన్షన్, అటెన్షన్, అటెన్షన్. పిలువగానే పార్టీకి వచ్చినందుకు మీ అందరికీ చాలా చాలా థ్యాంక్స్. ఇప్పుడు మీకు నా వైఫ్ని ఇంట్రడ్యూస్ చేస్తాను. తనే వసుంధరా, నా వైఫ్. ఈరోజు తన బర్త్డే. ఈ విషయం మీ అందరికీ తెలుసు కదా. పెళ్ళంటే అటు 7 తరాలు ఇటు 7 తరాలు చూడాలంటారు. పాపం, నేనా అవకాశం మా అమ్మకివ్వలేదు. అందుకే ఈ పార్టీలో వసుంధర గురించి పూర్తిగా తెలుసుకోవాలనుకుంటున్నాను. చెప్పు వసుంధరా, 7 తరాలు వినేంత టైం నాకు లేదు, కానీ ఒక్క తరం గురించి చెప్పు. మీ నాన్నెవరు? చెప్పు వసుంధరా, మీ నాన్న పేరేంటి? శంకరయ్య. బంగారం, గార్డియన్ పేరు కాదు, మీ తండ్రి పేరు.
మీ తండ్రి విషయంలో మీ అమ్మకేమైనా కన్ఫ్యూజన్ ఉందా? అంటే ఐ మీన్ నీ 10th సర్టిఫికేట్లో తండ్రి పేరుకి బదులుగా గార్డియన్ అని శంకరయ్య పేరుంటేను అడిగాను అంతే. ఎన్ని నాటకాలు ఆడావు? నిజంగానే నీ సొంత తండ్రి అయినట్టు వాడు ఇంకా ఎన్ని దాచావు? ఇలాగే ఏదైనా ఉంటే చెప్పు వసుంధరా, నేను అర్థం చేసుకుంటాను. నాన్న డౌట్, అమ్మ ఎవరో తెలీదు. ఒక తరమే నీది చాలా వరస్ట్గా ఉంది. ఇక ముందు తరాల గురించి ఎందుకులే. అవును, మీ నాన్న అదే నువ్వు నలుగురికి చెప్పే శంకరయ్య కాకుండా నలుగురిలో చెప్పుకోవడానికి నాన్నెవరో చెప్పాడా? ఇంక చాలు, ఆపండి. నేను అనాథనన్న మాట నిజం. నేను మా నాన్న దగ్గరికి ఎలా వచ్చానో నాకు తెలియదు. ఆ నిజం నేను తెలుసుకోవాలనే ప్రయత్నం చేయలేదు. ఎందుకంటే నేను ఆయన్ని మా నాన్న అని పూర్తిగా నమ్మాను కాబట్టి. నా కోసం ఆయన జీవితం మొత్తం త్యాగం చేశారు. నా కోసమే బ్రతికారు. చనిపోయే ముందు వరకు నా గురించి ఆలోచించారు. అది చాలు నాకు. నాకు చాలేదు డార్లింగ్. అసలు ఈ విషయాలన్నీ పెళ్లికి ముందు నాకెందుకు చెప్పలేదు? ఏదో మీ నాన్న చివరి కోరిక తీర్చుతున్నట్టు బిల్డప్ ఇచ్చొచ్చావు. కానీ ఆయన మీ నాన్నే కాదు. నీ చుట్టూ చాలా కథలున్నాయి. నీ జీవితం మొత్తం అబద్ధం. నువ్వు మాట్లాడే మాటలు, నువ్వు చూపించే ప్రేమ, ఆఖరికి నీ పుట్టుక కూడా ఒక అబద్ధం.